วัสดีครับ ผมช่างวัดครับ ก็สำหรับมื้อนี้ก็ส่งงานหน้าไม้ยิงปลาช่างวัดอีกหนึ่งโตครับ สำหรับพานท้ายนี่เป็นไม้ขี้เหล็กครับ ก็ต่อท้ายด้วยไม้ตะแบกลาย กับก้นด้วย 2K คือเก่าครับ ตามสไตล์ของผมช่างวัดนี่แหละครับ ก็สวยงามครับ ลายงามครับตัวนี้ ไม้ขี้เหล็กแห้งสนิทครับ ก็สำหรับอุปกรณ์ก็จะเป็นปีก 50 ครับ เป็นรางเอกอลูมิเนียม ไกสแตนเลส ไกนกมีเซฟครับ ก็ฝากติดตามปืนยิงปลาช่างวัดนำเด้อครับ ถึงช่วงนี้สิบ่ค่อยได้ลงคลิปปานใดก็เนื่องจากติดภารกิจ ภารกิจหลาย เฮ็ดหลายแนวครับ ก็เป็นช่องของกีตาร์ครับ เฮ็ดกีตาร์ แต่ว่าก็เฮ็ดปืนยิงปลา แล้วก็เฮ็ดหน้าไม้ยิงปลา แล้วก็เฮ็ดงานกีตาร์ งานพิณครับ งานไม้ทุกชนิด ก็สำหรับตัวนี้เป็นรางเอกครับ รางเอกตัวหนา ตัวนี้แข็งครับ พร้อมยิงครับ เป็นชุดพร้อมยิง สำหรับพี่น้องที่สนใจก็ขอให้ติดต่อกันมาอีกเทื่อหนึ่งได้ครับ ทางข้อความเฟซบุ๊กวัชราชัยงาม หรือเบอร์โทร โทรเข้ามาสอบถามกันได้ครับ เพื่อผมได้เปิดทำครับ 0814011738 ครับ ฝากกดซับสไครบ์ กดไลค์ กดแชร์ช่องไว้นำครับ ก็สิเน้นความเนียน ก็งานก็สิช้าแหน่ครับ หากลูกค้าสั่งก็สิช้าแหน่ เพราะว่าผมเฮ็ดเน้นเป็นงานละเอียดครับ ก็สิบ่ฟ้าวปานใด ผู้ใดใจเย็นก็เพิ่นก็สิท่าได้อยู่ดอก แต่ว่าใจฮ้อนก็ต้องผ่านไปก่อน ขอบคุณพี่น้องที่เข้ามาติดตาม เข้ามาชมผลงานกันครับ เดี๋ยวโอกาสหน้าค่อยว่ากันใหม่ สำหรับเดือนนี้ก็ได้ส่งงานสองตัวครับ เดี๋ยวเจอกันคลิปหน้าครับ สวัสดีครับ